นาคตเฮาก็จะเป๋นตุ๊กข์นะ แล้วก็อดีตก็บ่มีแต๊ตวย เพราะอดีตมันผ่านมาแล้ว สิ่งตี้เป๋นอดีตตี้ผ่านมาเป๋นความผิดพลาด เป๋นสิ่งตี้เลวฮ้ายสำหรับชีวิต เฮาบ่ควรตี้จะอยู่กับอดีต คือคำว่าอยู่กับอดีตคือตกจ๋มปักหลักดิ่งอยู่กับสิ่งตี้ผิดพลาด กับสิ่งตี้เฮาเกยทำพลาดก็ดี ผู้อื่นเกยทำพลาดก็ดี เพราะในธรรมดาของโลกมนุษย์คนเฮาบ่มีใผสมบูรณ์แบบ ย่อมมีคำว่าพลั้งพลาดเป๋นเรื่องปกติธรรมดา แต่ก๋านตี้เฮาได้พลั้งพลาดแล้ว สำคัญตี้สุดว่าเฮาได้เฮียนฮู้กับสิ่งเหล่านั้นได้อย่างใด เมื่อเฮาเฮียนฮู้กับสิ่งเหล่านั้นแล้ว เป๋นครูสอนเฮาว่าเฮาจะบ่ทำพลาดอย่างนี้แหม เป๋นครูสอนหื้อเฮาฮู้ว่า อ้อ เฮาพลาดไปแล้วนะ เฮาจะเยียะอย่างใดต่อไป เป๋นครูสอนตี้ดี เป๋นประสบก๋ารณ์ อันนี้แหละคือสิ่งตี้มีก้าสำหรับคำว่าอดีตตี้ผ่านมาต้าน และผ่ออยู่กับปัจจุบัน หื้ออยู่กับปัจจุบันตี้นี้ ก็คือบ่มีอนาคต บ่มีอดีตนั่นน่ะ ตี้เปิ้นปั๋นปอนว่าขอหื้อบ่มีอนาคต ก็คือหื้ออยู่กับปัจจุบัน ปัจจุบันแต๊มันก็บ่มี มันเกิดขึ้นเป๋นขณะ ขณะ ขณะจิตนะ แล้วมันก็ดับ ดับ ดับ ดับไปนะ อย่างตี้อู้ตะเกียเข้าสู่รายก๋านต๋อนแรกนะ ก็เรียกว่ามีเป๋นปัจจุบัน บ่าเดี่ยวนี้ก๋ายเป๋นอดีตไปละนะ ปัจจุบันก็คืออู้ออกมาบ่าเดี่ยวนี้ แล้วมันก็จบไปเป๋นต๋อน เป๋นต๋อน เป๋นกำ เป๋นกำ เป๋นกำไป ตี้เฮาได้ยินและดับลงไปนี่ก็คือเป๋นอดีตไปละ เนี่ย ศรัทธาญาติโยมตังหลาย เปิ้นว่าปั๋นปอนข้อแรก ขอหื้อบ่มีอนาคต หื้อต้านตังหลายบ่มีอนาคต หื้ออยู่กับปัจจุบันนะ ปัจจุบันอารมณ์ ซึ่งพระสัมมาสัมพุทธเจ้าก็ทรงตรัสสอนเรื่องนี้ หื้อปอนเรื่องนี้เหมือนกั๋น นั่นก็ได้แก่ก๋านอยู่กับอานาปานสติ อยู่กับลมหายใจ๋เข้าหายใจ๋ออก เป๋นปัจจุบันอารมณ์ เวลาเฮาเยียะก๋านเยียะงานอันใดก็หื้ออยู่กับปัจจุบัน บ่ใจ้ว่าซ่วยผักล้างผักนะ แม่ก๊าแม่ขาย ขายของแล้วใจ๋ลอยไปตี้อื่น กึ๊ดไปหน้าก็ดี กึ๊ดไปในอดีตก็ดีนะ อยู่กับปัจจุบันก็บ่ได้อยู่นะ บางเตื้อเฮาก็ทอนเงินผิดพ่อง บางเตื้อก็หลงก็ลืม เยียะหยังพลั้งพลาดไป ก็เพราะว่าเฮาบ่ได้อยู่กับปัจจุบัน มีอนาคตเป๋นตี้ตั้งก็บ่ดี มีอดีตเป๋นตี้ตั้งก็บ่ใจ้ ต้องอยู่กับปัจจุบัน ปอนข้อแรกตี้ว่าขอหื้อบ่มีอนาคต จึงเป๋นปอนตี้ถูกต้องและดีงาม ปอนข้อตี้สอง ขอหื้อหมดเนื้อหมดตั๋วนะ หมดเนื้อหมดตั๋วในตี้นี้บ่ได้หมายถึงว่าขอหื้อเงินคำกำก๊าแก้วแหวนแสนสิ่งหมดไป บ่ใจ้อั้น หมดเนื้อหมดตั๋วก็คือหมดความเป๋นอัตตาตั๋วต๋นนะ คนตี้จะหมดอัตตาตั๋วต๋นได้อย่างน้อยตี้สุดนะ ก็จะต้องเป๋นพระอริยเจ้าจั๊นต้น คือพระโสดาบัน เพราะคุณสมบัติของพระโสดาบันนั้น สามารถทำลายกิเลสได้สามข้อ คือ หนึ่ง สักกายทิฏฐิ ความหันว่าขันธ์ห้านี่เป๋นตั๋วเป๋นต๋นนะ ก๋ายเนี่ยเป๋นต๋น ใจ๋เนี่ยเป๋นตั๋วต๋นของเฮานะ ซึ่งแต๊ๆ แล้วพุทธเจ้าองค์สมเด็จพระสัมมาสัมพุทธเจ้าบอกว่าก๋ายนี้ก็เป๋นธาตุอย่างนึ่ง เรียกว่าธาตุสี่นะ จิตใจ๋นี่ก็เป๋นธรรมชาติอย่างนึ่งนะ เปิ้นฮ้องว่าเป๋นธาตุเป๋นขันธ์นะ อันนี้ก็เกิดขึ้นแล้วมันก็ดับไปเป๋นธรรมดา เป๋นธรรมชาติของมัน ถ้าหากว่าเฮาจะมองว่าจิตเนี่ยเป๋นของเฮานะ เกิดดับ เกิดดับ เกิดดับตลอด มันผ่อบ่หัน กำหนดบ่ฮู้ ถ้าบ่ใจ้สัพพัญญุตญาณพุทธเจ้า พุทธองค์ก็เลยเปรียบเทียบว่า ถ้าเธอหันใจ๋เนี่ยเป๋นตั๋วต๋นของเฮา หรือว่าจิตเนี่ยเป๋นตั๋วต๋นของเฮา หื้อเธอหันก๋ายเป๋นตั๋วต๋นเฮายังจะดีเหลือเกินนี่นะ เพราะว่าก๋ายเนี่ยมันยังอยู่กับเฮาได้เป๋นปี๋พ่อง 2 ปี๋พ่อง 10 ปี๋พ่อง 20 ปี๋ 30 40 ปี๋พ่อง ยาวไป บางคนก็อายุได้เป๋น 80 90 เป๋น 100 แต่ว่าจิตนี่เกิดขึ้น เกิดดับ เกิดดับ เกิดดับตลอด นับประมาณบ่ได้ ละเอียด แล้วก็เกิดขึ้นดับลงเนี่ยรวดเร็วที่สุด ศรัทธาสาธุชนญาติโยมใค่หันว่ามันเกิดดับนักเต้าใด อาตมาจะเปรียบเทียบไว้ว่า หมู่เฮาเกยหันแสงหลอดนีออนเนาะ หลอดไฟเนี่ย พอเวลาเฮาเปิดสวิตช์ไฟมาปุ๊บ ไฟมันก็แจ้ง แต่พอเมื่อใดตี้กระแสไฟนะมันแฮงอยู่ เฮาก็บ่หันก๋านเกิดก๋านดับ มันยิบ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  แต่เมื่อใดก็ต๋ามตี้กระแสไฟมันน้อยลง กระแสไฟมันน้อยลง น้อยลง ไฟใก้จะดับเนี่ย มันก็จะก้อยยิบ ยิบ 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 นะ เกิดก๋านเกิดดับ เกิดดับ หื้อเฮาหันชัดขึ้น อันนี้เพราะว่าอาศัยว่ามันเกิดดับเวย จ๋นเฮาเข้าใจ๋ว่ามันเป๋นแสงเดียวกั๋น แสงอันเดียวกั๋นไปเลย นะ อันเนี้ย ข้อเนี้ยฉันใด ก็จิตใจ๋มันก็เกิดดับอั้นเหมือนกั๋น นะ ฉะนั้นรวมความว่ากายกับจิตเนี่ย มันเป๋นของตี้เกิดดับอยู่ตลอด นะ เปิ้นก็อวยพรบอกว่า ขอหื้อบ่ได้ผุดบ่ได้เกิด บ่ได้ผุดบ่ได้เกิดก็คือ จิตเนี่ยมองหันว่ากาย มองหันว่าจิตเนี่ยมันบ่ใจ้ตั๋วต๋นของเฮาตี้จะไปบังคับบัญชา จะได้บ่ต้องมาเกิดแหม นะ อันเนี้ยศรัทธาญาติโยมเฮาต้านตังหลาย ขอหื้อหมดเนื้อหมดตั๋วเนาะ บ่มีความเป๋นตั๋วต๋น อัตตาตั๋วต๋นอยู่ นะ บ่หันว่าขันธ์ห้า ร่างกาย จิตใจ๋เนี่ยมันเป๋นตั๋วต๋นของเฮา ข้อตี้สาม ขอหื้อบ่ได้ผุดได้เกิด ความหมายของกำว่าขอหื้อบ่ได้ผุดบ่ได้เกิด ก็คือว่าเถิงนิพพานนั่นน่ะ เพราะว่าบ่ได้ว่าแจ้งเอาไปลงหม้อนฮกแน่จี๋ตี้ไหน คือบ่ได้ผุดบ่ได้เกิดก็คือเข้าสู่กระแสแห่งพระนิพพานนะ เถิงมรรคผลนิพพานแล้ว เหมือนพระสัมมาสัมพุทธเจ้าและพระอรหันตาตังหลาย เปิ้นหมดสิ้นอาสวะกิเลส ก็เป๋นเหตุเถิงฝั่งมรรคผลนิพพานบ่ได้เกิดแหม หมู่เฮานี่กั๋วนะ กั๋วบ่ได้เกิดกั๋นนะ ถ้าบ่ได้เกิดแล้วเนี่ย กั๋วกั๋น แต่ว่าพระอริยเจ้า อย่างพระพุทธเจ้าและพระอรหันตเจ้าตังหลายเนี่ย กั๋วก๋านเกิด อ่ะ มันหยังมาปิ้นกั๋นอย่างอั้นนะญาติโยม เพราะเปิ้นหื้อเหตุผลว่า ถ้ามีก๋านเกิดก็ต้องมีแก่ แม่นก่อ คนเฮาใผเกิดมาแล้วบ่แก่พ่อง มันก็แก่ไปจากเป๋นละอ่อนทารกน้อย เกิดมาเป๋นน้องแออ่อนน้อยเนาะ ลูกแดง แล้วก็ใหญ่ขึ้นมาเป๋นละอ่อนตี้ตั้งไข่ได้ แล้วก็เดินก็แล่นไปได้ จากนั้นก็ขึ้นมาเป๋นละอ่อน แล้วก็เป๋นวัยรุ่นนะ มันก็แก่ไปต๋ามรุ่น ต๋ามรุ่น จากวัยรุ่นก็ขึ้นมาเป๋นผู้ใหญ่ จากผู้ใหญ่ก็คนทำงาน จากคนทำงานก็เป๋นผู้สูงวัย จากผู้สูงวัยก็เป๋นคนชรา นะฮะ อันนี้ก็เป๋นไปต๋ามลำดับ นี่เรียกว่า คนเฮานะมีก๋านเกิดขึ้นเนาะ เป๋นก๋านเกิดขึ้น ก๋านเปลี่ยนแปลงตลอด เมื่อมีก๋านเกิดก็ต้องมีก๋านแก่ เมื่อมีก๋านแก่ก็ต้องมีเจ็บ มีเจ็บไข้ได้ป่วยนะ เมื่อมีความเจ็บป่วยก็ต้องมีก๋านต๋าย ลักษณะนี้เปิ้นฮ้องว่า เวียนว่ายต๋ายเกิดนะ เกิดต๋าย เกิดต๋ายอยู่เนี้ย ฉะนั้นกำปอนตี้ว่าขอหื้อบ่ได้ผุดบ่ได้เกิด ความหมายก็คือว่าเถิงนิพพานนั่นน่ะ อวยพรนั่นแหละนะ ฉะนั้นแล้วเมื่อได้ฮับปอนว่าขอหื้อบ่ได้ผุดบ่ได้เกิดนะ เป๋นปอนตี้ประเสริฐยิ่งนะ คือเถิงฝั่งมรรคผลนิพพาน แต่ขณะเดียวกั๋นคนตี้หื้อปอนนั่นก็ต้องมีใจ๋ตี้หื้อผลลัพธ์เป๋นนิพพานตวยนะ บ่ใจ้ว่าขอหื้อบ่ได้ผุดบ่ได้เกิด แต่เป๋นก๋านแจ้งเปิ้น อันนี้ก็บ่ดีเนาะ ฉะนั้นมันก็อยู่ตี้คนหื้อเหมือนกั๋น สาธุชนญาติโยมพุทธบริษัททุกๆ ท่าน ในวันนี้พี่น้องศรัทธาญาติโยมเฮาท่านตังหลายก็เข้าสู่ปี๋ใหม่สากลนะฮะ ปี๋ใหม่สากล เฮาท่านตังหลายนั้นก็มีความปีติยินดีใจ๋ เริ่มต้นศักราชใหม่ เริ่มต้นสิ่งดีๆ งามๆ ใหม่ สิ่งใดตี้มันบ่ดี สิ่งใดตี้มันบ่เหมาะ สิ่งใดตี้มันบ่ควร เฮาก็เอาละไว้นะ ในส่วนอดีตตี้ผ่านมาเหีย วางแผนชีวิตเข้าไปใหม่นะ ว่าเฮาจะใจ๊ชีวิตอย่างใด เฮาจะทำอะหยังพ่อง เฮาจะเยียะอะหยังพ่องนะ วางแผนหื้อมันดีๆ ศรัทธาญาติโยม สิ่งตี้เฮาเกยเยียะผิดพลาดไป เกยทำอะหยังตี้มันบ่ควรบ่ดี เฮาก็ละก็ขว้างมันไปเหียเนาะ สิ่งตี้เฮาเกยเป๋นหนี้เป๋นสินก็พยายามใจ๊เหียนะ อย่างกำปอนเปิ้นว่าขอหื้อเฮานั้นบ่มีหนี้สินนะ ก็ขอหื้อเฮานั้นเก็บหอมรอมริบเงินหื้อดี ไปใจ๊ไปใซ้หนี้เปิ้นเหียนะ ตั้งใจ๋ใซ้หนี้ เพราะว่าถ้าเฮาเป๋นหนี้ก็ อินาทานังทุกขังโลเก เป๋นหนี้ก็เป๋นตุ๊กข์ในโลก อย่างเปิ้นว่า ถ้าเฮาบ่เป๋นหนี้นะ มันสบายใจ๋ ญาติโยมตังหลาย ขอเฮามีสติปัญญา ก็ความหมายก็หื้อเฮานั้นหมั่นศึกษาฮ่ำเฮียน หมั่นอ่านหมั่นเขียนนะ อ่านหนังสือพิมพ์นะ อ่านสิ่งต่างๆ นะ เป๋นสื่อ เป๋นหนังสืออะหยังต่างๆ เป๋นความฮู้เนี่ย อ่านหื้อนักๆ ถ้าอ่านบ่ดีบ่เป๋น หรือว่าอ่านแล้วเนี่ยต๋ามีปัญหาก็ฟัง บ่าเดี่ยวเปิ้นมาตังสื่อออนไลน์ต่างๆ ฟัง ฟังแล้วก็พิจารณา เจื้อไปเหียหมดก็บ่ได้ บ่เจื้อ ก็บ่ได้ ต้องใจ๊ปัญญาพิจารณาเหียก่อน นะ ใจ๊สติปัญญาของเฮา เฮาได้ความฮู้เรื่องนี้เรื่องนี้ ยิ่งสมัยบ่าเดี่ยว ใค่ได้ความฮู้เรื่องอะหยังก็กดเข้าไป เต็กเข้าไปหั้น ในอินเทอร์เน็ตมันก็มีอยู่หมด นะ สิ่งเหล่านี้ก็มีกำสอนครูบาอาจ๋ารย์ มีกำสอนหรือว่ามีกำแนะนำ มีความฮู้จากวิทยากรผู้ฮู้หลายต่อหลายท่าน หลากหลายสาขาวิชาชีพ ตี้ได้มาอู้มาจ๋าไว้ นะ จะฟังเป๋นเพลง จะฟังเป๋นข่าวสารหยังต่างๆ แต่ตี้สำคัญตี้สุด ถ้าเฮาเป๋นนักฟังแล้วก็ต้องมีวิจารณญาณ นั่นก็คือฮู้จักแยกแยะ ว่าอะหยังแต๊ อะหยังบ่แต๊ อะหยังเป๋นกำกึ๊ดหัน อะหยังเป๋นข้อเท็จจริงเนาะ บ่ใจ้ว่าเปิ้นอู้มาเนี่ยก็เจื้อไปหื้อหมด เปิ้นใจ๊ความกึ๊ดของเปิ้น ซึ่งความกึ๊ดของคนคนนั้นเนี่ย นะ บ่ว่าจะเป๋นครูบาอาจ๋ารย์ นักวิทยาศาสตร์ หรือว่าจะเป๋นคนทั่วไป อาจจะเป๋นความกึ๊ดของเปิ้น แล้วเปิ้นอู้ออกมา มันอาจจะถูกก็ได้ บ่ถูกก็ได้เนาะ ฉะนั้นมันต้องแยกแยะหื้อมันออกระหว่างกำกึ๊ดหันกับข้อเท็จจริงนะ เรื่องนั้นว่ามันเป๋นแต๊บ่แต๊ หันนะ อันเนี้ยเป๋นต้น ฉะนั้นเฮาก็จะต้องสร้างเหตุหื้อได้ปอนในสิ่งเหล่านั้นนะ และแหมอย่างนึ่งก็คือก๋านตี้เฮาจะหื้อตั๋วเก่านั้นเป๋นผู้มีสุขภาพดี เหมือนกับตี้อาตมาบอกต๋อนแรก ก็ต้องสร้างเหตุแห่งก๋านมีสุขภาพตี้ดีเนาะ เปิ้นขอเฮาเป๋นอย่างใดนะ เฮาก็จะต้องปฏิบัติได้เป๋นอย่างนั้น ลองผ่อลอ เปิ้นหื้อก๋ำลังใจ๋เฮามาแล้ว เฮาก็ต้องฝ่าฟัน ขอหื้อเป๋นผู้มีผิวพรรณวรรณะอันงดงามนะ เฮาก็ต้องหมั่นตี้จะฮักษาศีลของเฮา ศีลเนี่ยจะเป๋นเหตุเป๋นปัจจัยหื้อผิวพรรณวรรณะงดงามนะ ฮักษาผิวพรรณวรรณะของเฮาโดยก๋านตี้เฮาต้องดูแลเรื่องอาหารนะ ก๋านดื่มน้ำเนาะ ก๋านกิ๋นน้ำเนี่ย แล้วก็ทำหื้อจิตใจ๋ผ่องใส ผิวพรรณวรรณะหน้าต๋าก็อ่อนวัย เปิ้นเฮามีออร่านะ ฉะนั้นก็สำคัญตี้สุดตั๋วนี้เหมือนกั๋น แล้วก็ก๋านตี้เฮาสร้างเหตุตี้ดีนะ เหตุตี้ดี ใค่มี ขอหื้อร่ำรวยนะ ร่ำรวยก็เฮาก็ต้องวางแผนละ ก๋านใจ๊จ่ายของเฮาอย่างใดนะ เปิ้นก็ถึงบอกได้ว่า ถ้าจะร่ำรวยก็ต้องมีอุอากาสะเนาะ อุทานะสัมปทา ถึงพร้อมด้วยความหมั่นความขยันนะ ถ้าหากว่าคนเฮาหมั่น คนเฮาขยันแล้วเนี่ย ก็มีโอกาสในอันตี้เฮาจะร่ำจะรวยขึ้นมาได้ ถ้าขี้คร้านเหีย เอายานมันก็ตึงบ่มีอะ ต่อหื้อมันมีมันก็หวังลมๆ แล้งๆ หวังฮับทรัพย์มรดก หรือว่าจะหวังจากก๋านถูกเลขถูกหวย เฮาหวังได้หมดอะญาติโยม แต่ว่ามันจะสมปรารถนาหรือไม่อย่างใดนะ มันเป๋นแหมเรื่องนึ่งเนาะ ฉะนั้นสิ่งเหล่าเนี้ยมันเป๋นไปได้ยากนะ ทำงานทั้งวันได้ 1,500 เดินไปเดินมาฮับ 5,000 เนี่ย เฮาก็บ่ฮู้ว่ามันจะได้แต๊บ่แต๊ ความหวังสิ่งเหล่านี้มันลิบหลีเหลือเกิน สู้เฮาก้อยเผชิญกับปัญหา ก้อยเปาะก้อยฮอมนะ ก้อยในก๋านมีความขยันหมั่นเพียรเนี่ย อันเนี้ยหวังเนี่ยมันเป๋นไปได้สูงนะ มันเป๋นไปได้สูงเลยทีเดียว ก็คือก๋านอุทานะสัมปทาถึงพร้อมด้วยความหมั่น อารักขสัมปทาถึงพร้อมด้วยก๋านฮักษา ก็ฮักษาทรัพย์สินเงินทองของตั๋วเก่า วางแผนก๋านใจ๊เงินใจ๊ทอง บ่สุรุ่ยสุร่ายล้ำไป บ่เป๋นคนใจ๋โตมือโตอย่างเปิ้นว่าเนาะ เป๋นคนใจ๋ใหญ่ เป๋นคนใจ๋สปอร์ต อะหยังก็จ่ายไปหื้อหมด ขณะเดียวกั๋นก็บ่เป๋นคนมัธยัสถ์ล้ำไป บ่เป๋นคนขี้จิ๊ตระหนี่ถี่เหนียว จะจ่ายอะหยังสักเตื้อ จะกิ๋นอะหยังสักเตื้อ ก็หื้อมันสมกับฐานะของตั๋วเก่า บ่ใจ้ว่าตั๋วเก่ามีเงินนะ เป๋นหมื่น แต่จ่ายเหียเตื้อ วันนึ่งสัก 10 บาทก็กึ๊ดแล้วกึ๊ดแหมเนี่ย มันก็ลำฮายไป คนบางคนมีเงินเป๋นล้าน เวลาจะกิ๋นจะจ่ายหยังสัก 100 นึ่งนี่กึ๊ดแล้วกึ๊ดแหม กึ๊ดแล้วกึ๊ดแหม ชีวิตมันแร้นแค้นล้ำไป อาตมาว่า เพราะว่าทรัพย์สินเหล่าเนี้ย เฮาหามาได้ก็เพื่อตี้จะหื้อเฮาได้อยู่ดีมีสุข มีความสุขจากก๋านตี้เฮาได้กิ๋นได้ใจ๊ได้จ่ายนั่นแหละ แต่ถ้าเฮาหาแล้วมาเก็บไว้ เก็บไว้ เก็บไว้ แล้วหาไว้เก็บไว้เพื่อหยังเนาะ มันก็ต้องใจ๊ปัจจุบันแบบปอดีปองาม มัชฌิมาปฏิปทาพ่องนะ บ่ใจ้ว่า โอ้ หามาได้ก็เก็บใส่ตลอดนะ แล้วก็ในตี้สุดแล้วเฮาก็บ่ได้ใจ๊ หื้อลูก ลูกมันก็บ่ได้กึ๊ดอย่างเฮาอะ มันก็เอาไปใจ๊อย่างอื่น คุณค่าก๋านหันเงินตั๋วนี้มันจะหันเต้ากับก๋านตี้มันได้มาด้วยหยาดเหงื่อแรงก๋ายแรงใจ๋เหมือนเฮานี่มันบ่หันนะ บ่ต้องเอาหยังอะ อย่างญาติโยมถูกหวยอะ รางวัลตี้นึ่งอะ โยมจะหันข่าวเปิ้นน่ะ กับก๋านตี้เฮาฮอมตางได้เป๋น 6 ล้าน กับก๋านตี้เฮาได้ถูกหวยเตื้อง มันคนละเรื่องกั๋น เงินตี้เฮาฮอมได้นะมันมีค่าเหลือเกิน แต่เงินตี้เฮาได้มาในรางวัลตี้นึ่งน่ะ เฮาจะหันว่าหลายๆ คนตี้ถูกหวยนั้นเปิ้นก็เอาไปใจ๊ซื้อนั้นซื้อนี้ ทำนั้นทำนี้ บางคนบางท่านก็ประมาณปี๋สองปี๋ก็สตางค์เหล่านั้นหมดเสี้ยงหายไปหมดเลย นั่นเพราะว่าคุณค่าแห่งก๋านตี้เปิ้นไปหันนั้น ได้เงินมานั้นมันบ่ได้ลงทุนลงแฮงหยัง ก็บ่หันคุณค่าหยัง ฉะนั้นสิ่งตี้สำคัญตี้สุดก็คือว่า ถ้าเฮาจะรวยก็ต้องวางแผนก๋านใจ๊เงินหื้อดีนะ กัลยาณมิตรตานะ ถ้าเฮาจะรวยต้องคบมิตรดีนะ เปื้อนตี้ปาเฮาไปในตางตี้ดี ฮู้จักวางแผน มีงานมีก๋านอันใดก็จวนกั๋นไปนะ แนะนำเปื้อนไปในตางตี้ดี แนะนำเปื้อนหื้อกับฮู้จักลูกก๊าเนาะ บ่ใจ้ว่าแนะนำเปื้อนปาไปในตางตี้มันบ่ดี บ่ถูก บ่ถอง เป๋นอบายมุขกั๋นไปนะ ปากั๋นไปลงทุนลงแฮงในสิ่งตี้มันเป๋นมิจฉาวณิชชา มันก็เป๋นเหตุเป๋นปัจจัยหื้อเฮาบ่ร่ำบ่รวยอะ ยากจ๋นลงเรื่อยๆ ต่อเฮาจะขยัน ต่อเฮาฮู้จักเก็บเงิน แต่ถ้าคบเปื้อนบ่ดี ก็ปาในตางตี้เสียหายเนาะ เงินมันก็รั่วก็ไหลออกได้ สุดท้ายแล้วก็คือก๋านตี้เฮานั้นเป๋นคนตี้สม่ำเสมอเนาะ ก๋านใจ๊จ่าย ก๋านจะทำอะหยังต่างๆ นั้นก็ขยันขันแข็ง ต้องเป๋นคนตี้มีความเสมอต้นเสมอปลายนะ เป๋นคนตี้หาเยียะอะหยังแล้วก็เยียะแต๊ทำแต๊นะ บ่ใจ้ว่าเปิ้นจวนหื้อขยันหมั่นเพียรก็ขยันหมั่นเพียร มีความตั้งใจ๋หื้อสัก 2 วัน 3 วัน จากนั้นก็ขี้คร้านเหมือนเก่านะ ฮู้จักอดออมวางแผน ได้บ่เถิงเดือนก็ โอ้ ขี้คร้านจดอะ ไปอำละนะ บ่ฮู้จักนี่ก็จ้างมันเต๊อะ อันคบมิตรคบเปื้อนก็บ่ฮู้จักก๋านตี้จะเลือกคบก็จ้างมัน คนเฮาอายุบ่เถิง 100 ฟังดูมันเหมือนปลงวาง แต่ว่าเป๋นบ่ใจ้ มันเป๋นก๋านตี้เฮาบ่ฮู้จักก๋านวางแผนมากกว่า เงินทองเหล่านี้ก็เลยหมดไป บ่สมกับปอนตี้เปิ้นหื้อมาว่าขอหื้อเฮาร่ำรวยเนาะ เฮาสร้างเหตุดีเฮาก็จะรวยนะ เพราะฉะนั้นเมื่อเปิ้นหื้อปอนอันใด เฮาก็ขอหื้อเฮานั้นสร้างเหตุ เปิ้นบอกว่าขอหื้อเถิงนิพพานเน่อ เฮาก็ต้องสร้างเหตุแห่งก๋านเถิงนิพพาน อะหยังเป๋นเหตุเถิงนิพพานพ่อง ญาติโยมตังหลายเนาะ ก็คือก๋านปฏิบัติต๋ามศีลต๋ามธรรม ศีล สมาธิ ปัญญา ตี้องค์สมเด็จพระสัมมาสัมพุทธเจ้าทรงตรัสสอน ปฏิบัติต๋ามมรรคแปดนะ อริยมรรคมีองค์แปดประก๋านนะ ฮู้ในอริยสัจทั้งสี่ ดูก่อนภิกษุทั้งหลายนะ ถ้าบุรุษถูกไฟไหม้ศีรษะจะต้องทำอะหยังก่อนนะ อย่างเปิ้นว่าก็ต้องฟั่งดับ ภิกษุตังหลายก็บอกฟั่งดับไฟนั้น พุทธเจ้าบอกว่านั่นน่ะนะ ก่อนตี้จะดับไฟน่ะ เธอจะต้องฮู้อริยสัจสี่ก่อน แสดงหื้อหันว่าก๋านตี้คนเฮาจะเป๋นจะต๋ายหยังก็แล้วแต่น่ะ สิ่งตี้ควรจะฮู้อันดับแรกก่อนคือฮู้อริยสัจทั้งสี่ นั่นก็ได้แก่ทุกข์ สมุทัย นิโรธ มรรค ได้แก่ก๋านปฏิบัติต๋ามมรรคแปด หนตางแห่งความป๊นตุ๊กข์ พอเฮาฮู้แล้วเนี่ย เฮามีโอกาสในก๋านบรรลุธรรม เถิงฝั่งมรรคผลนิพพาน ต่อหื้อบ่เถิงมรรคผลนิพพานก็เป๋นอุปนิสัยปัจจัย หื้อเฮาต้านตังหลายไปสู่ภพภูมิไปปายหน้านะ ไปสู่สุคติตี้ดีงาม มีเหตุแห่งก๋านตี้จะเถิงฝั่งมรรคผลนิพพานได้โดยโวย ดีกว่าเฮาเคว้งคว้าง บ่ฮู้ในหลักธรรมกำสอนอันใดเลยเนาะ อันนี้ก็เป๋นเหตุสร้างเหตุต๋ามกำปอนตี้เปิ้นบอกว่าหื้อเถิงมรรคผลนิพพานอย่างเงี้ยนะ ศรัทธาญาติโยมเฮาต้านตังหลายเนาะ ก็ถือว่าเป๋นช่วงเวลาตี้มาอวยพรหื้อศรัทธาญาติโยม แล้วก็อธิบายธรรม หลักธรรมกำสอนของพระสัมมาสัมพุทธเจ้าเจ้นเดียวกั๋น วันนี้ก็บ่ฮู้ว่าศรัทธาญาติโยมได้ฟังอยู่ตี้ไหนพ่อง เพราะบางครั้งอาตมานะ บางสัปดาห์ก็บ่ได้จัดด้วยเหตุปัจจัยหลายสิ่งหลายอย่างนะ แต่วันนี้มาประจ๋ำอยู่ก็บ่ฮู้ว่าเปิ้นฟังจากตี้ไหนพ่อง ขอได้จ้วยโทรเข้ามาเนาะ จะได้ฮู้ว่าฟังมาจากตี้ไหนอย่างใดพ่องเนาะ เบอร์โทรศัพท์ใหม่ตี้อาตมาภาพได้ใจ๊อยู่นะ เบอร์อื่นเนี่ยเลิกใจ๊หมดแล้วเน่อ ย้ำว่าเบอร์อื่นเลิกใจ๊หมด ตี้เกยโทรเข้ามานั้นก็บ่ได้ใจ๊ละ เบอร์ใหม่นะ ปี๋ใหม่ศักราชใหม่เปลี่ยนใหม่ไปละเนาะ ด้วยเหตุปัจจัย 084 024 3359 อ่ะ ปากั๋นจด 084 ปากั๋นจดเน่อ แล้วก็โทรเข้ามา 084 024 3359 เอาแหมครั้งนึ่งนะ ทบทวนเนาะ เอานะ 084 024 3359 084 024 3359 เนาะ ของทรู อ้าว โทรเข้ามากั๋นได้ ศรัทธาสาธุชนญาติโยมตังหลาย สดับรับฟังกั๋นอยู่ตังใด ปี้น้องศรัทธาญาติโยมเจริญปอนกั๋นได้เน่อ ก็เป๋นตี้น่าอนุโมทนา โทรกั๋นเข้ามาตั๊กตาย มาปั๋นปอนกั๋นนะ มาหื้ออำนวยอวยพรซึ่งกั๋นและกั๋น หื้อกำลังใจ๋ในปี๋ 2567 ตี้เข้ามา ตี้เฮาต้านตังหลายได้สัมผัสกั๋นอยู่เนาะ กดเข้ามากั๋นได้เน่อ เบอร์โทรศัพท์เปลี่ยน ต้องขออภัยนะ เบอร์อื่นๆ นั้นงดใจ๊หมดทุกอย่างนะ เพราะว่าใจ๊เบอร์ใหม่นะ เปลี่ยนศักราชใหม่ เปลี่ยนปี๋ใหม่เนาะ แต่บ่เปลี่ยนใจ๋จากศรัทธาญาติโยมไปอันใด อ่ะ โทรกั๋นเข้ามาเนาะ วันนี้ก็ขอมอบสิ่งตี้ดีๆ หื้อกำลังใจ๋ต้านทุกต้านทุกคนนะ หื้อมีความขยันขันแข็งนะ ขอหื้อทุกต้านนั้นมีความอดทนอดกลั้น สู้ชีวิตต่อไปนะ กำลังใจ๋ตี้ดี อ่ะ เจริญปอนโยม เจ้า เนี่ย ยายก่ำลังฮู้เลขใหม่หั้นแล้ว บ่ได้โจ้โทร เปิ้นว่าใจ้เลิกก่อนเนาะ อ๋อ เลิกไปแล้ว หลง เออ หลงกั๋นฟังนะ ตื่นแต่เจ๊าแล้วกั๋นฟัง ถ้าบ่มีเลขโทรก็โทรหากั๋นบ่ได้เนาะ แม่น ต๋ามยุคสมัยเนาะ ลูก ก่ำลังจดวันนี้ เมื่อเจ๊าลุกแต่เจ๊าละ โอ้ ดีแล้ว น่ะ ก็ยังได้ฟัง ได้ฟังธรรมะ ได้ฮับปอนดีเนาะ เจ้า ปอนปี๋ใหม่นะ อยู่สบายเหมือนกั๋นเน่อ เออ เหมือนกั๋น เหมือนกั๋น สาธุ เนาะ บุญอยู่ดีมีสุข อยู่ดีมี สุขเน่อ อยู่กับหลวงไปนานๆ เน่อ เหมือนกั๋นเน่อ หลวงเน่อ ขอหื้อฮักษาธาตุขันธ์ร่างก๋ายไว้หื้อดี หลวงมีโอกาสหลวงจะไปอยู่ ถ้าทำกรรม ถ้าว่านี่หลวงจะโทรหาเบอร์นี้เนาะ ได้เลย ได้เลยเน่อ เจ้า สาธุ สุขก๋ายสุขใจ๋เน่อ สาธุ สาธุ เจ้า อนุโมทนาเน่อ เจ้า สาธุ สาธุเน่อ สาธุ ต้านฟังเลขโทรใหม่อะ โทรเลขโทรเก่าบ่ดี จะโลขวางหื้อเนาะ พระครูเนาะ โลขวางเลย บ่ได้ใจ๊แล้วเน่อ ยกเลิกไปละ เจ้า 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 โชคดี เจ้า โชคดี เจ้า สาธุ สุขก๋ายสุขใจ๋ อยู่ดีมีสุขเน่อ อยู่ไปนานๆ เน่อ สาธุ สาธุ กว่าหลวง จะไปวันสุดท้ายของหลวงเน่อ สาธุ สาธุเน่อ อยู่ดีมีสุขเหมือนกั๋นเน่อ หลวงเน่อ อ่ะ หลุดไปละหั้น 098952 เจริญปอนโยม นมัสการท่าน อ๋อ โยมแม่ เสียง ฟังอยู่นี่ อ๋อ ฟังอยู่เนาะ โยมแม่ฟังแต่บ่เกยโทร โยมแม่จดเบอร์โทรท่านเป๋นเบอร์โทรเก่า โทรก็บ่ได้ แล้วก็ไลน์ไปตี้ไลน์ท่านก็บ่ฮับเนาะ อ๋อ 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 ได้ฟังท่านเมื่อวันพุธแล้ว รู้สึกว่าท่านบรรยายธรรมเข้าใจ๋ดี และได้สาระ โยมแม่ก็ไลน์ไปหาท่านก็เงียบ ก็โยมแม่รอเถิงวันพุธนี่ เป๋นว่าเบอร์ใหม่แม่จะเมมไว้เน่อ แม่อยู่ร้องขี้เหล็ก ดอยสะเก็ดเจ้า อ๋อ ดอยสะเก็ด บ้านหยังก่อ ว่าใหม่เหรอ บ้านร้องขี้เหล็กเจ้า อ๋อ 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 ดีใจ๋ ดีใจ๋ โอ้ ดีใจ๋ตี้สุด ท่านจะออกวันพุธเนาะ ออกเฉพาะวันพุธเวลา 5 โมงเจ๊าเถิง 6 โมงเจ๊าเนาะ เจ้า โยมแม่จะฟัง 96 เนาะ ท่านวิษณุ ครูบาอินทร์ อ๋อ ตี 4 ดีละ ดีละ เสร็จแล้วทุกวัน แล้ววันพุธแล้วแม่จะมีสองเครื่องในห้องนอน 104 กับ 96 แม่สลับกั๋น แล้วพอดีได้ยินเสียงท่าน แม่ก็พอฟังมาท่าน ตึงบ่หันเป๋นปี๋ๆ ก็มาท่านหายไปตี้ไหน พอมาได้ยินเสียงท่านแม่สบายใจ๋ แม่รู้สึกว่าธรรมะของท่านเนี่ย มันได้สาระท่าน เมื่อเจ๊านี่ตี้ท่านบอกว่าปอนปี๋ใหม่เนี่ย ตี้สามอย่างเนี่ย โอ้ แม่ฟังแล้วแม่ประทับใจ๋มากเลย เป๋นกำสอนตี้ได้ลึกซึ้งในจิตในใจ๋ท่าน รู้สึกว่า โอ้ แม่จะฟังท่านไปตลอดอะ สาธุ วันพุธเมื่อเจ๊า 5 โมงเถิง 6 โมง สาธุเน่อ ท่านจะจ๋ำอยู่ในวัดไหนเจ้า อ๋อ อาตมาอยู่ตี้วัดหนองเงือก อำเภอป่าซางอะโยม อ๋อ หนองเงือกกับวัดตี้ท่านประสิทธิ์นี่ใก้กั๋นก่อ อ๋อ บ่ไก๋กั๋นนะโยม ประมาณสัก 2-3 กิโลนี่ก่ะฮะ ท่านอาจ๋ารย์ประสิทธิ์เปิ้นน่ะ โยมแม่ก็ตึงเกยไป แต่โยมแม่เห็นอันอาจ๋ารย์ประสิทธิ์ยังไปวัดยางกวงพ่อง จ้ะ วัด จ้ะ ติดดินพ่อง แล้วท่านนี่บ่ได้มาก็ตังสายเฮาเนี่ย อ๋อ บ่ฮะ บ่ อ๋อ ถ้าอย่างใดแม่มีโอกาสแม่ก็จะได้ หื้อลูกหื้อเต้าได้ไปยังบ่แน่เน่อ ว่าจะเป๋นเมื่อใด วัดหนองเงือกเนาะ แม่น ถ้าจะเข้ามาโยมโทรมาก่อนเน่อ เจ้า เตื้อ เจ้า อาตมาจะติดนิมนต์หรือตี้ไหนนะ ได้ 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 เจ้า สาธุเนาะ วัดหนองเงือกเนาะ เจ้า สาธุ อนุโมทนาเนาะ สาธุ สาธุ ขอกราบไหว้สานะเจ้า สาธุ อนุโมทนาเน่อ โอ้ หลุดไปแหมละเบอร์นึ่ง โทรเข้ามาใหม่เน่อ ท่านไหน 0840243359 นะ ขออนุโมทนาทุกท่านทุกคนตี้ได้สดับรับฟังเนาะ โทรเข้ามากั๋นได้เน่อ ศรัทธาญาติโยมตังหลาย วันนี้ก็ถือว่าเป๋นก๋านปั๋นปอนตี้ว่า ศรัทธาญาติโยมเนี่ยปึงใจ๋ นั่นก็คือก๋านตี้เฮาได้มอบสิ่งดีๆ หื้อแก่กั๋นและกั๋นเนาะ ก๋านหื้อปอนนั้น บ่ว่าจะหื้อด้วยก๋านมอบเหตุนะ หรือว่ามอบผลหื้อนะ ก็ล้วนแล้วแต่เป๋นก๋านหื้อกำลังใจ๋ต่อผู้อื่น พระพุทธเจ้าบอกว่าเฮาเนี่ยหื้อสิ่งใดต่อผู้อื่นนะ เฮาก็จะได้สิ่งอันเป๋นผลดีงาม หรือสิ่งตี้บ่ดีงามในก๋านตี้เฮาหื้อน่ะ เหมือนกั๋นฉันนั้นเนาะ ถ้าเฮาหื้อสิ่งตี้ดีงาม เฮาก็จะได้ฮับสิ่งตี้ดีงามตอบนะ ก๋านตี้เฮามีจิตใจ๋ดีหื้อกับเปิ้นเนี่ยนะ อย่างน้อยตี้สุดจิตใจ๋ของเฮาก็ผ่องใสละ บ่มีความโขดความเกลียดต่อผู้อื่นเนาะ 6243 เจริญปอน กราบนมัสการเจ้า แม่ฟังอยู่เน่อ อ๋อ ฟังอยู่เนาะ เจ้า แล้วท่านแปะเบอร์ใหม่เนาะเจ้า เป๋นเบอร์ใหม่ เปลี่ยน พ.ศ. ใหม่ เปลี่ยนเบอร์ใหม่ เจ้า แต่บ่เปลี่ยนใจ๋ เจ้า ใจ๋เหมือนเดิมเนาะเจ้า ใจ๋เหมือนเดิมนะ ใจ๋ก็ยังบ่แน่เตื้อเหมือนกั๋นนะ แต่ใจ๋บ่แน่นี่บ่ใจ้หลายใจ๋นะ เจ้า เป๋นใจ๋เดียวเนาะ ใจ๋เดียว ใจ๋เดียว ใจ๋พระรัตนตรัยเนี่ยกะ เจ้า แต่อันแม่เดินไปจ่ายหั้น แม่มาหันท่านซักเสื้อ อ๋อ ตี้ไปวัดพระธาตุกะโยม เจ้า ส่วนมากแล้วอาตมาก็จะอยู่ในสำนักปู๊นเนาะ แล้วก็ปฏิบัติธรรมกั๋นเอกอะ ก็จะบ่ได้เดินออกมาตังนอก บ่ใจ้ โยมแม่ก็บ่หันหมู่ศรัทธาเลยนะ อ๋อ อาจจะด้วย เจ้า ตี้ว่าเปิ้นไป ย้ายไปปฏิบัติธรรมในศาลากะฮะ เป๋นบางเตื้อ เพราะว่าบางทีตี้เหตุตี้ไปนะ อาจจะเป๋นเพราะว่าเนื่องจากว่าเปิ้นซ่อมแซมเนาะ อุปกรณ์หรือว่าหลังคาตี้ใก้ๆ แถวนั้นเนี่ย มันเสียงดังหรืออะหยังเงี้ย เฮาก็เปลี่ยนไปแหมตี้นึ่ง แต่ปกติก็ส่วนนักแล้วก็จะอยู่ตี้เดิมเหมือนกั๋น อย่างใดก็เจริญปอนได้ไปปฏิบัติธรรมตวยกั๋นเน่อโยมเน่อ เจ้า ดีละ สำหรับปี๋ใหม่ๆ นี่ก็ขอหื้อปะสิ่งตี้ดีๆ งามๆ เนาะ สร้างเหตุ ขอหื้อมีความขยันนะ ขอหื้อได้ออกก๋ำลังก๋ายนะ เพื่อว่าจะได้มีสุขภาพดีเนาะ เจ้า นั่นน่ะ สร้างเหตุตี้ดีนะ ก็ปั่นเป๋นเหตุตวยกั๋นละกั๋น แล้วปั่นเป๋นผล เจ้า ก็คือมีสุขภาพดี เจ้า มีอายุยืนยาว เจ้า เนาะ พรใดตี้ท่านหื้อโยมแม่ โยมแม่ก็ขอย้อนไปหาท่านเหมือนเดิมนะเจ้า อนุโมทนาบุญตวยนะ เจ้า เจ้า อันเสาร์นี้จะมาก่อเจ้า เสาร์ตี้ผ่านมานี่เปิ้นหยุด แต่เสาร์ตี้จะเถิงนี้อาตมาก็ไปเหมือนกั๋น เจ้า ไปเป๋นปกติฮะ เจ้า เจ้า อ่ะ โชคดีละปะกั๋นเน่อโยมเน่อ เจ้า เจ้า นมัสการ สาธุ เจ้า เจ้า 0840243359 เน่อ บางคนก็ว่า โห เลขใหม่ก็คือเลขงาม เลขงามบ่งามก็เป๋นสมมุติของจาวโลกไปเนาะ แต่ตี้แน่ๆ ศรัทธาญาติโยมมันจ๋ำง่าย อาตมาก็บอกเปิ้นซื้อเลขใหม่ว่าโยม เนาะ ส่วนมากเปิ้นก็ฮ้องว่าชอบเลขงาม อี้เนาะ อาตมาว่างามบ่งามบ่เป๋นหยังอะนะ บอกหื้อโยมว่าเอา ขอเลขตี้มันจ๋ำง่ายอะ เตื้อคนเฒ่าคนแก่โยมเปิ้นโทรเข้ามา ต้องก๋านสนทนาธรรม อู้จ๋าปราศรัยเนี่ย มันจ๋ำยากก็ลำบาก ขอจ๋ำง่ายตี้สุดไว้นะ ก็เหลือเบอร์ตี้มันบ่เอี้ย อี้เนาะ เปิ้นว่า 4774 เจริญปอนโยม ฮัลโหล ครับ ไม่ทราบ ภาษาครับ เจริญปอน โทรมาจากตี้ไหน ครับ สันทรายครับผม สันทรายเนาะ โอ้ สันทราย สันทราย บ้านหยังจ๊ะ สันทรายอยู่หนองจ๊อม หนองจ๊อมเนาะ ใกล้ๆ กับเทศบาลหนองจ๊อม โอ้ ครับ สาธุ อนุโมทนา โอ้ ครับ อยู่ไก๋ มาแต่ได้บ่อย แต่บ่ได้เจอพระอาจารย์ อ๋อ โอ้ เนาะ เมินละได้ สมัยก่อนหนุ่มๆ ส มัยก่อนหนุ่มๆ เฮาไปทำงานตางปู๊นน่ะนะครับ อ๋อ เคยไปตี้บ้านหนองเงิบอะ คือไปเหมาเกิบเปิ้นน่ะ เกิบยางรถนั่นน่ะ อ๋อ เปิ้นฮ้องรองเท้าจาวยอง ลุงไพรัตน์นั่นกะฮะ เปิ้นยังมีอยู่ เปิ้นยังทำอยู่ อ๋อ เปิ้นยังมี เป๋นสินค้าโอท็อปอะฮะ มาแอ่วได้ มาแวะมาแอ่วได้ เปลี่ยนแปลงไปเนาะ ต๋าม น่าจะมีโอกาสครับ มาได้เลย ถ้ามาก่อนก็โทรเข้ามา ชอบฟังธรรมะของพระอาจารย์ สาธุ สาธุ เนาะ อย่างปอนเนี่ย อย่าปอนข้อนะ สามข้อตี้หื้อเนาะ โอ้ อย่าน้ำหวง มึงมีอนาคต อย่าได้ผุดได้เกิดเนาะ แม่น หื้อหมดเนื้อหมดตั๋วนี่ ใช่ ถ้าฟังเพลินๆ นะ โอ้ ฮับบ่ได้เลย แม่น แต่ถ้าเฮาแปลความหมายออกแล้วเนี่ย โอ้ สุดยอดทั้งนั้นเลย ปอนตี้ใผเปิ้นบ่หื้อกั๋นง่ายๆ แม่น ปอนแล้วฮับบ่ได้ เนาะ อย่างพระอาจารย์ไปเตศน์เนี่ยเนาะ ขอโยมตังหลายอย่าได้มีอนาคต โอ้ ฟังบ่ได้ แม่น โอ้ ต๋ายแล้ว มาแจ้งเฮาไปว่าอี้เนาะ แต่พอได้ฟังก๋านอธิบาย ร่ำรวย แม่น แม่น เพราะว่าอย่างเปิ้นว่านั่นเนาะ ตี้จริงอะ ก๋านอวยพรหื้อร่ำรวยหื้อหยังก็แล้วแต่ มันก็เป๋นความปรารถนาดีเนาะ แต่ถ้าว่าอวยพรอย่างเดียวแล้วก็ คนตี้ได้ฮับแล้วบ่สร้างเหตุ มันก็บ่สมปรารถนาเนาะ โยมว่าอั้นก่อ เฮาจะร่ำจะรวย เฮาก็ต้องสร้างเหตุ ครับ เนาะ อนุโมทนาตวยเน่อ ครับผม ว่าใดฮะ ว่าใด ถ้าสังเกตว่าคน ผู้ที่โทรหาพระอาจารย์ ก็แสดงว่าเป๋นผู้ตี้เนาะ รับรสของพระธรรมของพระอาจารย์ รับได้เนาะ รับเป๋นพระธรรม คำสอนตี้ลึกเนาะ เหมาะสำหรับนำไปประพฤติและปฏิบัติได้อย่างดียิ่ง ขอขอบพระคุณอย่างสูงครับผม โอ้ สาธุ อนุโมทนาเน่อโยมเน่อ เจริญตึงตางโลกตางธรรมเน่อ ครับ ครับผม สาธุ สาธุ อันนี้ก็เป๋นญาติโยมตี้โทรมาตางแถวหนองจ๊อมเชียงใหม่ปู๊นเนาะ อนุโมทนา เปิ้นตั้งใจ๋ฟังแต๊ๆ อาตมาก็มีก๋ำลังใจ๋เนาะ ธรรมะทุกอย่างตี้หื้อไปเป๋นของพระสัมมาสัมพุทธเจ้านะ อาตมาก็เป๋นเพียงแค่ส่วนนึ่ง สงฆ์สาวกของพุทธเจ้าตี้ปฏิบัติต๋ามกำสอนของพระองค์ท่านตี้บอกว่า ดูก่อนภิกษุทั้งหลาย เธอทั้งหลายเนี่ย สมณะและฆราวาสเจ้าบ้านนะ ก็ต้องอาศัยซึ่งกันและกัน อาศัยซึ่งกันและกันอย่างใดก็คือว่า ภิกษุสงฆ์นะ ภิกษุสงฆ์ตุ๊เจ้าพระเณรเฮาเนี่ย ก็ต้องอาศัยปัจจัยสี่จากโยม ก็คือจีวร เครื่องนุ่งห่มเนาะ อาหาร บิณฑบาต เสนาสนะ ตี้อยู่ตี้อาศัย และยาฮักษาโรค สี่ประก๋านเนี้ย เพื่อดำรงชีวิตอยู่ในความเป๋นสมณะสารูป และเดินทางต๋ามอริยมรรคมีองค์แปดของพระสัมมาสัมพุทธเจ้า สิ่งเหล่านี้เป๋นสิ่งตี้เกื้อกูลความเป๋นไปได้นะ ถ้าบ่มีสิ่งเหล่านี้ก็เป๋นไปบ่ได้ในก๋านยังอัตภาพตั๋วเก่านะ เมื่อเฮาได้ฮับก๋านอนุเคราะห์จากญาติโยมอย่างอั้นแล้ว จาวบ้านเปิ้นก็จะได้เปิ้งบรรดาพระสงฆ์สามเณรนั้นก็ได้แก่หื้อธรรมะ พระพุทธเจ้าเปิ้นบอกนะ บ่ได้หื้อสิ่งอื่นเลย แต่หื้อหลักธรรมกำสอน สิ่งตี้เปิ้นเอาไปปฏิบัติแล้วนะ จะเป๋นประโยชน์ต่อเปิ้น และหลักธรรมกำสอนเหล่านั้นคือหลักธรรมกำสอนตี้มาจากพระสัมมาสัมพุทธเจ้าพระองค์ท่านนะ พระองค์ท่านได้ตรัสสอนเรื่องนั้นเรื่องนี้ไปนะ เฮาท่านตังหลายก็เอาไปปฏิบัติ เพราะเฮามีความศรัทธาเลื่อมใสยังเจื้อในแก้วเจ้าพระสามประก๋าน คือพระพุทธ พระธรรม พระสงฆ์ นั้นเมื่อเฮามีความศรัทธาและเลื่อมใสดังนี้ เฮาก็จึงได้สิ่งตี้ดีๆ จากพระสงฆ์องค์เจ้าเป๋นเครื่องตอบแตน ต่างคนต่างเอาหื้อซึ่งสิ่งดีๆ ต่อกั๋นและกั๋น คือความหมายคือญาติโยมนะเปิ้นสนับสนุนพระสงฆ์องค์เจ้าภิกษุสามเณรด้วยปัจจัยสี่ ภิกษุสามเณรก็สนับสนุนแล้วก็อนุเคราะห์ญาติโยมด้วยก๋านหื้อธรรมของพระสัมมาสัมพุทธเจ้า อันนี้ก็ถือว่าเป๋นสิ่งตี้เฮาท่านตังหลายได้ตอบได้แตน แล้วก็อยู่ร่วมกั๋นนะ ในสังคมโลกจ๋นกว่าเฮาท่านตังหลายจะเถิงมรรคผลนิพพานนะ ฉะนั้นแล้วก็หื้อก๋ำลังใจ๋ซึ่งกั๋นและกั๋น แล้วก็กล่าวเถิงมรรคผลนิพพานก็เจ้นเดียวกั๋นเน่อ ก็บ่ต้องไปกึ๊ดว่า โอ้ย มันไก๋แหมหลายภพหลายจาติหลายกัปหลายกัณฑ์ ถ้าโยมปฏิบัติต๋ามอริยมรรคมีองค์แปดแล้วเนี่ย โยมก็นิพพานได้ในจาตินี้นะ นิพพานได้ในปัจจุบันนี้แหละนะ ญาติโยมตังหลาย พุทธองค์ทรงตรัสสอนเหมือนกั๋นนะ ว่ามีตุ๊เจ้าต๋นนึ่งเปิ้นถามว่า ข้าแต่พระองค์ผู้เจริญ ระหว่างตี้คนเฮาต๋ายนะ ระหว่างตี้ต๋ายลงไปปุ๊บ ลมหายใจ๋สุดท้าย จะได้อัตภาพใหม่นะ อัตภาพใหม่นั้นอาจจะเป๋นคนก็ได้ อาจจะเป๋นอัตภาพความเป๋นเตวดาก็ได้ เป๋นพรหม หรือว่าอัตภาพความเป๋นสัตว์สิ่งหิ่งห้อย อัตภาพความเป๋นผีเปรต อัตภาพความเป๋นสัตว์นรก ไปสู่อบายภูมิเนี่ย อะหยังเป๋นตั๋วปาไป เปิ้นว่านะ ระหว่างเนี้ย อะหยังเป๋นตั๋วปาไป พุทธองค์บอกว่า เฮากล่าวว่าตัณหา นะ ตัณหาคือสิ่งตี้จะปาเฮาไป ตัณหาแปลว่าความอยาก ญาติโยมตังหลาย ถ้าคนเฮาบ่มีความอยาก สิ้นความอยาก สิ้นตัณหา ก็บ่ต้องเกิดอะ เนี่ย พุทธเจ้าสอนอี้ แต่ว่าเฮาบ่ได้ศึกษากั๋นลึกซึ้งละเอียดอะ ถ้าเฮาศึกษาลึกซึ้งละเอียดแล้ว เฮาจะเข้าใจ๋ว่า อ๋อ เฮาสิ้นตัณหาคือความอยากแล้วเนี่ย เฮาบ่ต้องได้เกิดแล้ว นี่เพราะว่าเฮาก่อนเฮาต๋ายเนี่ย เฮาเกิดอะหยังขึ้นพ่อง นึ่ง เฮามีกามตัณหา นะ ตัณหาในกาม คำว่ากามในตี้นี้บ่ใจ้ ขออภัยเนาะ บ่ใจ้ก๋านมีความฮู้สึกตางเพศกับระหว่างญิงจายอย่างอั้น บ่ใจ้อย่างอั้นอย่างเดียวนะ กามตัณหาในตี้นี้คือความอยากตางต๋า ต๋าหันก็ตัณหานะ เกยได้ยินก่อญาติโยม เออ ก่อนต๋ายเนี่ยเฮาปรารถนาจะหันอะหยัง โอ้ งามล้ำงามเหลือ เนี่ย อันเนี้ยก็เป๋นตัณหา ตัณหาตางฮูดังได้กลิ่นหอม นะ กลิ่นหอม เวลากู้วันนี้เฮาได้กลิ่นอะหยังหอมแล้วเฮาติดใจ๋นะ ก็เป๋นตัณหาเนาะ ตัณหาตางฮูดัง ตัณหาตางหู นะ ได้ยินเสียง นะ โอ้ ได้ยินเสียงเพราะ ได้ยินเสียงม่วน เสียงอู้ เสียงเพลง ก็ติดในอารมณ์เหล่านั้น อันนี้ก็เป๋นตัณหาอย่างนึ่งนะ ตัณหาตางต๋า หู ฮูดัง ลิ้น นะ ลิ้นก็รสชาติ นะ จิมอะหยังลำ อะหยังอร่อย ก็ติดในรสนั้น ตัณหาตางสัมผัสก๋าย เย็นฮ้อนอ่อนแข็ง นะ บางเตื้อถ้ามันฮ้อนก็ใค่อยู่ตี้แอร์ เรียกร้องหาแอร์ บางทีหนาวก็กึ๊ดตี้อยากจะได้สิ่งตี้อุ่นๆ นะ เป๋นผ้าห่มผ้านวมตี้ดี นะ เย็นฮ้อนอ่อนแข็งต่างๆ ต๋ามปรารถนาก็เป๋นตัณหาอยู่ นะ โดยตี้พุทธเจ้าบ่ได้ห้าม แต่เปิ้นบอกว่าถ้าเฮาจะใจ๊หื้อเฮามีสติพิจารณาเหียหน้อย มันตัดความอยากพอดีเลย หันก่อ พุทธเจ้าเปิ้นบ่ได้ห้าม นะ ญาติโยมตังหลาย เฮาจะกิ๋นหยังได้ก็ได้ นะ กิ๋นแล้วเฮาต้องพิจารณาตวยว่า ถ้าเฮากิ๋นแล้วปุ๊บ โอ้ เอาลำว่า พุทธเจ้าเปิ้นว่า ถ้ามันลำว่าอย่างเดียวแล้วเฮาบ่นึกเถิงสิ่งตี้เฮาจะได้ฮับเป๋นคุณเป๋นโต้ษ กิ๋นเข้าไปแล้วปุ๊บ ดีบ่ดี หวานนี่มันลำนะโยม กิ๋นนักลำไปเนี่ย ก็เป๋นเบาหวาน แม่นก่อโยม เนี่ย พุทธเจ้าสอนเฮาว่ากิ๋นได้ก็ได้ แต่พิจารณาเหียก่อนว่าเฮากิ๋นไปเพื่ออะหยัง ถ้ามันนักลำไปก็บ่ดี น้อยลำไปก็บ่ดี เอามัชฌิมาปฏิปทา เนี่ย พุทธเจ้าเปิ้นสอนเฮาอย่างเอี้ย มันจะบ่ก๋ายเป๋นความอยาก มันจะบ่มีกำว่าตัณหา ตี้เรียกว่ากามตัณหา เมื่อมันบ่มีก็ตัดภพจาติตี้นี่แหละโยม หันก่อ พุทธเจ้าเปิ้นสอนอย่างเอี้ยง่ายๆ แต่เฮาบ่ฮู้ เฮาบ่ฮู้กั๋นเลย เฮาบ่ฮู้ความลับเรื่องเหล่านี้ เปิ้นสอนปัจจุบันเนี่ย มันแต๊น่ะโยม เฮามากึ๊ดผ่อพุทธเจ้าเปิ้นสอน เฮาจะมีศรัทธาในพุทธเจ้าตี้เฮาบ่งมงาย ซึ่งพุทธเจ้าสอนเฮาในหลักกมลสูตรว่าแม้แต่เฮาเป๋นศาสดาครูสอนเนี่ยก็บ่ควรจะเจื้อเตื้อ แต่ต้องไตร่ตรองพิจารณาด้วยปัญญาก่อน แต๊บ่แต๊โยม กิ๋นหวานนักๆ ต่อ กิ๋นเข้า กิ๋นเข้า กิ๋นเข้าเนี่ย ร่างกายเนี่ยมันอักเสบ เมื่ออักเสบแล้วอินซูลินมันทำงานนัก แล้วมันดื้อ ดื้ออินซูลินขึ้นมาปุ๊บแล้วเนี่ย มันจะก๋ายเป๋นเบาหวาน แม่นก่อ เปิ้นบอกว่าจะไปกิ๋นขัวในนักเน่อ บ่เป๋นหยัง นะ มันลำดี กิ๋นลาบ กิ๋นซ้า เปิ้นบ่ห้ามกิ๋น แต่กิ๋นแล้วต้องพิจารณาว่า กิ๋นแล้วเพื่อประโยชน์อะหยัง มันย่อยยากไปก่อ คนหนุ่มก๋ำล่ำก๊อมบ่เป๋นหยัง แต่เฒ่าแล้วมันเผายาก เผาผลาญยากร่างกาย กิ๋นนักไปมันสะสมยูริก นักเข้า นักเข้าเนี่ยมันบ่แสดงอาก๋าน ไปฮู้แหมกำ ร่างกายอักเสบ แล้วหมอบอกว่าคุณเป๋นเก๊า นะ เป๋นเก๊าก็กิ๋นหยังบ่ได้เหียแล้ว ในส่วนตี้ของแสลงเนี่ย แล้วเฮาจะเยียะใดดีอะ ญาติโยม เฮาก็ต้องมัชฌิมาปฏิปทาตางสายกลาง แม่นก่อ เออ บ่หื้อมันนักล้ำไป บ่หื้อมันน้อยล้ำไป เนี่ย ก็บ่เกิดตัณหาเกิดขึ้น แต่เกิดปัญญาแตน มันก็บ่นำปาไปสู่ภพภูมิ อย่างเงี้ยเป๋นต้น นี่ฮ้องว่ากามตัณหา ตัณหาข้อตี้สองคือภวตัณหา ใค่เป๋นนั้น ใค่เป๋นนี้ นะ เป๋นธรรมดาคนเฮาก็ใค่เป๋นกั๋นทุกคนเนาะ ใค่เป๋นคนรวย นะ ใค่เป๋นคนรวย ใค่เป๋นคนสวย ใค่เป๋นคนหล่อ ใค่เป๋นคนมีจื้อเสียง ใค่เป๋นนายก ใค่เป๋น อบต. ป้อหลวงบ้าน ใค่เป๋นทุกอย่างเนี่ย ไอ้ความอยากเป๋น ใค่เป๋นคนดี ก็ล้วนแล้วแต่จัดอยู่ในเป๋นภวตัณหาทั้งนั้น เพราะมันเป๋นความอยาก แต่ถ้าเฮาใจ๊สติของเฮาพิจารณาว่า อ๋อ เฮาเป๋นป้อหลวงบ้านไปเพื่อหยัง เฮาเข้าไปเพื่อตี้จะไปจ้วยจาวบ้านนะ เสียสละ เพื่อตี้จะพัฒนาหมู่บ้านของเฮา อันนี้ตัดจากความอยากหื้อมาเป๋นปัญญา แล้วก็ดำเนินไปต๋ามตี้เฮาตั้งปณิธานไว้บ่อยครั้งว่าเฮาจะทำอย่างอี้ เฮาจะเข้าไปเป๋นอะหยัง เฮาอยากเป๋นคนรวย เฮารวยไปเพื่ออะหยัง เพื่อตี้จะยิ่งใหญ่กว่าคนอื่นกา อันนี้เป๋นตัณหา แต่รวยเพื่อตี้เฮาจะสร้างฐานะตั๋วเก่าเนี่ย หื้อมันเกิดความสบายขึ้น มีโอกาสในก๋านทำความดี เอาเงินตี้เฮามีนักๆ เนี่ย ไปบริจาคได้ หื้อโฮงพยาบาล หื้อโฮงเฮียน หื้อวัดวาอาราม สมณะชีพราหมณ์ ความรวยพุทธเจ้าบ่ได้ห้ามนะญาติโยม ห้ามรวยบ่มี รวยแล้วเฮารวยด้วยก๋านตี้เฮาฮู้ว่าเฮารวย บ่ยึดติดในสิ่งเหล่านั้น มีทรัพย์สินเงินทองก็เหมือนบุคคลบ่ยึดติดในทรัพย์สินเงินทอง เปิ้นฮ้องว่าฆราวาสชั้นเลิศ ยกตั๋วอย่างพุทธเจ้าเปรียบเทียบเหมือนบ่วงของนายพราน เฮาเข้าไปอยู่ในบ่วงนายพรานนั้นด้วยความตี้ระมัดระวัง แล้วก็ก้อยออกมาจากบ่วงของนายพราน เฮาบ่ติดบ่วงนายพราน ขณะเดียวกั๋นเมื่อใดก็ต๋ามตี้เฮาบ่ระวัง บ่วงนายพรานก็ยับเฮาไว้ติดไว้ในนั้นฉันใด ลาภยศสุขสรรเสริญ เป๋นได้ มีได้ อยู่ได้ รวยได้ เป๋นอะหยังได้หมด แต่จะไปยึดติด ยึดมั่นถือมั่น เหมือนกับเปิ้นแซวน่ะ เป๋นเพลงของคุณวิทูล ใจพรหมเนาะ แต่ก่อนอาตมาเป๋นละอ่อนจ๋ำได้น่ะ อย่างว่าเปิ้นเป๋นนั้น อะหยัง กำนันนี่กะ ไปอันจะขึ้นรถอี้เนาะ เจิญครับ เจิญครับ เด็ก 5 บาท ผู้ใหญ่ 10 บาทอี้เนาะ แล้วก็พวกกำนัน เดี๋ยวจอด จอด จอด ข้าจะไปโฮงยาน่ะ แล้วยังข้านี่เป๋นแผวกำนันเนี่ย จะเต้าใดน่ะ เออ ก็แล้วแต่พวกกำนันจะหื้อเต๊อะ อี้นะ นี่แหละ อันนี้ยกตั๋วอย่างไป อันนี้บ่ได้มีเจตนาว่าใผ ยกตั๋วอย่างเพลงอะฮะ เปิ้นสอนแต่นั้นนี่นะ คือหัวโขนคนเฮาอะ เฮาเกิดมาโยม เฮาก็บ่ได้แว่ออกมากับป้อแม่ แม่หื้อกำเนิดเฮามาเนี่ย เฮาบ่ได้ก๋ำยศเป๋นนั้นเป๋นนี้มา เฮาบ่ได้เอาเงินเอาทองมา เฮาบ่ได้เอาทรัพย์สินเงินทองก๋ำมาตวย เฮามาเซาะหาในยามมีชีวิต ต๋ายไปก็แบมือออก บ่มีใผต๋ายไปแล้วก๋ำแน่น เป๋นสัญลักษณ์บ่งบอกว่า ตี้หามาได้หิมต๋าย ขอโทษนะฮะ ใจ๊กำนี้ ตี้หามาได้หิมต๋าย ตี้แสวงหาลู่กั๋นจัดนักเรื่องยศเรื่องตำแหน่งเนี่ย จะเอาเป๋นเอาต๋ายกั๋น เสียทรัพย์สินเงินทองทุกอย่าง หื้อได้มาสุดท้ายแล้ว เฮาก็คืนหื้อจาวโลก แล้วเฮาก็ไปอย่างมืดมา แล้วก็มืดไป ยังบ่มืดมา อย่างน้อยก็สว่างไปต๋ามกำสอนพุทธเจ้า รวยได้แต่อย่าติด มียศถาบรรดาศักดิ์ได้ แต่เมื่อเปิ้นเอาคืนไป เกษียณไป ยกออกไปแล้ว เฮาก็เป๋นสามัญชนธรรมดา ทำอย่างนี้ได้เนี่ย เปิ้นฮ้องว่าไม่ติดในบ่วงแห่งนายพราน และเป๋นฆราวาสชั้นเลิศตี้มีโอกาสบรรลุธรรมเป๋นพระอรหันต์ได้เหมือนกั๋นนะโยม เป๋นพระโสดาบัน สกทา อนาคา อรหันต์เนี่ย เป๋นญาติโยมก็บรรลุได้ บ่ต้องเป๋นตุ๊เจ้าพระเณรก็ได้ เฮาบ่ฮู้ โอ้ ญาติโยมตังหลายมีเวลาน้อยเนาะ วันหน้าวันต๋ามีโอกาสอาตมาจะมาอู้ธรรมะอย่างแหมหลายๆ อย่างหื้อญาติโยมเฮาต้านตังหลายเนี่ย เข้าใจ๋อย่างถ่องแท้ในธรรมของพระสัมมาสัมพุทธเจ้า และปรารถนาดีเหลือเกินตี้ศรัทธาญาติโยมได้ฟังธรรมกั๋น บอกต่อกั๋นไปเน่อ ก็เป๋นก๋ำลังใจ๋ อาตมาก็ดีใจ๋ได้แตนน้ำ กำข้าวกำน้ำญาติโยมแล้วเนาะ อันนี้เป๋นสิ่งดี ตะกี้มีต้านตี้โทรเข้ามาบ่ได้ฮับ ต้องขออภัยตวย เหลือเวลาแหมน้อยเนี่ย เปิดโอกาสได้ 0840243359 อาจจะอู้โวยไปหน้อยเนาะ เจิญได้เน่อ เจริญปอนโยมโทรเข้ามากั๋น 0840243359 เนาะ หื้อได้ฮับปอนเหมือนกั๋นทุกต้านทุกคน นึ่ง ขอหื้อบ่มีอนาคต สอง ขอหื้อหมดเนื้อหมดตั๋ว สาม ขอหื้อบ่ได้ผุดบ่ได้เกิด ถ้าใผได้ฟังมาตลอดแล้วเนี่ย เข้าใจ๋อย่างแจ่มแจ้ง แต่ถ้าใผกะหามาฟังเนี่ย ปะโธ่ จะไปฟั่งโขดเน่อ ความหมายขอหื้อบ่มีอนาคต ก็คือหื้ออยู่กับปัจจุบัน มีปัจจุบันเป๋นอารมณ์ ขอหื้อหมดเนื้อหมดตั๋ว ก็คือบ่มีความเป๋นอัตตาตั๋วตน กูใหญ่กูยิ่งนะฮะ เหมือนกับตั๋วอย่างตี้ว่ามาตะเกียนะ สาม ขอหื้อบ่ได้ผุดบ่ได้เกิด ก็คือเมื่อเกิดมาแล้วจะเป๋นตุ๊กข์ ตุ๊กข์สะปะอย่าง เกิดเป๋นตุ๊กข์ แก่เป๋นตุ๊กข์ เจ็บเป๋นตุ๊กข์ ต๋ายเป๋นตุ๊กข์ ความพลัดพรากจากของฮักของชอบใจ๋เป๋นตุ๊กข์ ก๋านตี้เฮาบ่สมหวังดังใจ๋เป๋นตุ๊กข์ ได้ยินกำอะหยังบ่ม่วนหูก็เป๋นตุ๊กข์ ลูกหลานบ่เป๋นดังใจ๋ก็เป๋นตุ๊กข์ ป้อแม่บ่เป๋นดังใจ๋ก็เป๋นตุ๊กข์ เปื้อนฝูงบ่ยอมฮับก็เป๋นตุ๊กข์ บ่มีเงินคำกำก้า กำก้า น้อยหน้าเปิ้นก็เป๋นตุ๊กข์ ญาติโยมตังหลาย ฉะนั้นแล้วบ่ได้ผุดบ่ได้เกิด นั่นคือนิพพานบ่เป๋นตุ๊กข์แหมแล้ว อาตมาภาพก็ขอจบก๋านบรรยายวันนี้อย่างมีความสุขที่สุด และก็อยากจะหื้อศรัทธาญาติโยมนั้น ทุกท่านทุกคนได้สดับรับฟังและนำไปปรับใจ๊กั๋น สร้างเหตุตี้ดีผลก็จะดีเนาะ ก็ขอหื้อทุกท่านทุกคนตลอด 2567 เป๋นปี๋ตี้สมดังปรารถนา และก็สร้างเหตุหื้อสมปรารถนาตวยเนาะ อายุ วัณโณ สุขัง พลัง ขอนำรายก๋านปิ๊กปอกไปก่อน ปะกั๋นในวันปุ๊ดหน้า เวลา 5 นาฬิกาถึง 6 นาฬิกาทุกๆ วันปุ๊ด ในรายก๋านใต้ฮ่มพระรัตนตรัย สำหรับวันนี้ขอเจริญปอน